এই দসির ভাই কিতা? মাতিস না, চলাইলিমু একটু। ওই, ওই, চলাই যা তোমার। ও দসির ভাই। ভাই, আও রে, ওই, আও রে, তোমার তো কে ভাই? তোমার খবর কিতা? খবর তো ভালা ভাই। কিতা খবর তোমার? আমরা তো বা আছি, বাদো আইয়া খাইয়া রাখি দাও। আছইন ভালা, ভাবি আছইন ভালা? ভাবি ভালা আছইন, ভাবি ফ্যামিলিও ভালা আছে। তার ভাবির বাড়িত নাকি তো বাদো মাইয়া আইছে, বুঝছো নি? খাইতে খাইতে আমার লগে দিছে অতটা লগে আর। তোমার বাড়ির ভাবি পাইছইন না নি? অনু বাদো মাস। দিলাম নু? ও, পাইছইন, পাইছইন। আমার আতে নিয়া বাটিছি। ও, তোমার কিতা, তোমার খাওয়াইতে হইতো না নি? আমার বাদো মাইয়া। ও। ও ফোন দিছিলাম ওর বাড়ি। হ্যাঁ। অসুবিধা, হালাই কিন্তু চাকরি করইন, ছোট ছোট যে কিতা ব্যাংকো ইয়ে করে ইয়ত, সিগারেট কোম্পানি। ইতা বানাওয়া, ইতা দিতা না করি বানাওয়া। না, দিবা। দিবা নি? ও তার দায় কিতা আইতে পারেন না লিগা। পুরুষ ওই আল্লাহ কই। খাওয়াইরা তো লাগু, খালি অসুবিধা না, সুবিধা হইলে কোন দিন তুই? আইবো রে বা, বাদো মাইয়া আইবো, বাদো মাস। তো গিয়া আছে। কোনো সময় আছে রে বা, আইবো রে বা। এসে আইবো রে, চৈত মাস আইবো, তাহলে ফাটা দে জমিনে নাই, ওলা পিটায় ফাটা দিব, দাঁত দি খাইমু বা দাঁত ভাঙি দিব। বুঝো না তুমি তাই। তোমার ঘরর ভাবি কইলা তুমি বুলে ছাতা করি দিরা না, শাস্তি দিরা বুলে। ছাতা লইছি। অয়, আমারে কইছো, আমি দেওয়াত গেছিলাম যে। তারা যদি কইতে কইছো। আমি কিতা ছাতাইলাম? তে তুমি জানো বাদো মাস যার কি, আমি ওরা জীবন তো মারছি নি। কইছি নি কবদার বুলে বাদো মাইয়া দেও। আইজ গিয়া ঠান্ডা গরম করমু। যাও কি? যাও কি তুমি, যাও। হাছা ছাতাই, ছাতাও নি। আমি তুমি যাও, আমরা এনে দরকার আছে। হাছা ছাতাও নি ভাই। আমি কিতা ছাতাই? আর ইয়ে করি আমি কইছি বাদো মাইয়া সমাজো চলা লাগে মিলিয়া, কিছু সমাজো চলা লাগে না। ও বাড়ি যাই, ও বাড়ি যাই, বেটিন্তে কিতা বা বাদো মাইয়া নাই, শরম দেই। হ্যাঁ, তো আমরাও কই আর। তুমি তো জানো, আমি সব বেটিন্তে লগ করে দিতাম পারি। গেলেও কিতা বা দসির ভাই, পিঠা খাবাইলা না, দেখা পাইলা না। মাতি নাই, পর্যন্ত কইছি না, আমি কই দেখি বাদো মাস খান হামাও। চৈত মাস যার কি, আমি কইলাম না নি, বাদেও বাদো মাস যার কি। চৈত মাস খরার লাখান দিলা জমিন ফাটে, ওলা পিঠা ফাটবো। তুমি তা কইতে হইতে পারতে না, এটা কইয়া লাভ নাই। তা গাউরে খাবাইয়া দেখাই। একটা লাগাই দিলাইলে। কিতা হইব, মায়ের ঘর বুয়ারি কত সময়, তার মার হইলে আমরা কিতা হইব, বাদো মাইয়া তো খাইব। মারিয়া আইব নি? আইব। চল উঠি যাই, তার মায়ের ঘর কেন নাইলে কাশীনগর বাটিয়া। বাদো মাইয়া খাইলে মধ্য, একটা তো ফেস লাগাই দিছি, মায়ে পিঠা খাইলে আমি বাড়িত ফোন দি কইব খান দিয়া। খাইবাই। দিব, চলো, আগে চলো। তার বউরে কিবা নিয়ে খাইলে। আচ্ছা, ওই যাকি আছে। পাতলা পাতলা ফুয়াইন্তে ফিটা আন্দাজ দুইটা লাই খবর রাখিতা। আইজ গিয়া বানা দেওয়া লাগবো, বানা না দিলে ইতা আইতো না। ইতাও লড়াচড়া বাইরে না, বেন্ডা না দিলে খবর বার্তা দিতা না, বুঝছি? আকাশর অবস্থা খারাপ, ছাতি আনো লইলেই বাজার করি। কোন তো বাদো মাইয়া দিন তুলা বাদে হেট্টার বেট্টার আই ওই। বাজারো গিয়া কিতা করতাম? কিতা করতাম বাজারো গিয়া? বাদো মাইয়া দিন, বাদো মাস গিয়া লইতাই কুটা দিন, কিতা বাদ দছি, পিঠা খাবাইলে না, দেশ খাবাইলে না। বাজারো গিয়াও কিতা হইতো, গিয়া মুখ কারে দেখাইতা? কিতা বেটি? কিতা অত বড় বড় মাত? পিঠা আন্দাজ তোর হইতে দিসলা নি? নিজের নি তোর হইতে পিঠা আন্দাজ। বড় বড় মাততে তুই। বাদো মাস গিয়া চৈত মাস আইয়া আনলো। চৈত মাস কইলে মানষে ও যেন যাই কিতা বা দছির পিঠা খাবাইতে না, আনতে খাবাইতে না, সমাজো মুখ দেখানি যায় না। বড় বড় মাত কিতা, বড় বড় মাত কিতা। কুটি রে, কুটি রে, কুটি রে। সত্য গোষ্ঠী, সত্য গোষ্ঠী। বাদো মাইয়া দিসলা নি? বাদো মাইয়া দেউরি, দেউরি। বাদো মাইয়া। তুমি আর উদাইও না, বাদো মাস আইলে উদাই যাও, উদাই যাও, বাদো মাস আইলে। বাদো মাস আইলে আমি উদাইয়া শেষ। কান্দিরে নি বেটি। বেমাই না। কিতা হইছে বা? কিতা হইছে? আমি বেমাই না। বউ, এই কিতা? আই কি বান খাই যায়? এ ভাই, মাথা গরম হতো। বাদো মাস। বাদো মাস আমি গিয়া আনলো। বউ। আই তো কই। বাদো মাস গেলে কি তো কিতা হইলো? আই বাদো মাস না, তোমার জ্বালা যাবে। আই বাদো মাসের কদিন বাদো মাস গিয়া চৈত মাস আইয়া আনলো। চৈত মাস আইয়া আনলো, পিঠা আনতেস না, আই বাদো মাস আইয়া আনলো। উনি মাতুনি, ভাবি মাতছে না। মাতুনি, মাতুনি, আই মাতুনি, মাতুনি। তুমি বউ বা, মনো বউ। ইমান আমি দেখি বউ, কিতা হইছে? ইমান কুটি লাই আই। বউ না বউ। আই বইতাম কিতা? তুমি আর মাতছো না, যাও। বইতাম কিতা? বইয়া কিতা হইতো? একটা মেঘলা দিন তো ভালো বেলা মানুষ তো বাসা ধরো না গ্রামো। মেঘলা দিন তো বাদো মাইয়া দিন মেঘ দিব। বুয়াই আর মোরা সমান। ও বাজারে কেন গেলে খালি কুটা দেই, নো বা বাদো মাইয়া কই, বাদো মাইয়া কই। বাদো মাইয়া তো গেলে এমনি তো দিবা না, যাওয়ার সময় খালি। ও তো জির ভাই, পিঠা খাবাইলা না, আন্দাজ খাবাইলা না। তো আরো শরম। দেখুন তো ভাই, দেখুন তো ভাই, শুনি। ইয়ার আগে তো বেটি, ইয়ার আগে তো বেটি। কম মুখ বন্ধ হইলি তো। মুখ বন্ধ হইলে তো মারতে না ভাবি। নাইলে বাজার যাওয়া ছিল। আইজ বাজারো যাইতাম না। আইজ বাজারো যাইতাম না। বাজারো যাইতাম, বাজারো যাইতাম। মাথা ফাটাইলি। তুমরা তো জানো, তুমি পড়ি গেলা কেনে? অনো বও, অনো বও। তুমরা তো জানো, বিয়ার কালো হুন্ডার দেওয়ার কথা আছিল। তে তো আছে। হুন্ডার দেওয়ার কথা আছিল, আইজ পর্যন্ত এখান বাইসাইকেল দিয়া যদি ওইটা দিছি, তে কুনু দুখ আছিল না। জিকাইলা। জিকাইলা, আমি জিকাইয়ার তো বা। বিয়ারও তিনখান কইলিমু। কইলিমু বিয়ারও তিনখান। জিকাইলা। তুমি কই দিও, জিকাইলা। কাটাই দিতাম, অন্তত কিতা? মজা আর কি। তোর তো খাইতাম ওরে, ঠিক আছে, তোর তো খাইতাম ওরে, ঠিক আছে, তোর। পয়সা, পয়সা, পয়সা। যাও তুমি খালি। তুমি আর বাঁচছো না। প্লিজ, মাতু, প্লিজ। প্লিজ, মাতু, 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 মাতু। বাদ দাও। বাদ দাও। মাতু, প্লিজ। যাও, মানুষে কিতা করে? যাও, যাও। মাতু। কাইল দিনর ভিতরে যদি আয় না। দাম কমবে না দিবা। তে বিয়ারও তিনখান করমু, তিনখান। দাও। তিনখান করমু। খানা যাইতে দাও কি? কাইল দিনর ভিতরে যদি আয় না, তে বিয়ারও তিনখান করমু। তিনখান করমু বিয়ারও। দাও না। বিয়ারও তিনখান করমু। আটাই দিও কইয়া তারা। ভাই, আর কি বাজারো? বাজারো। দাও। পয়সা দে। অত রাগ না। হ্যালো, বুয়াই নি গো? ও, আজি বালা বালা থাকতায় কিলা? বাদো মাইয়া দিরা না ইতায়। গাঁওত চলতে পারিয়ার না কুনু কারণে, সমাজ যেন যাই অনো খালি কিতা বা বাদো মাইয়া খাইতাম না নি, মানষর মাতের দায়, মানষর যন্ত্রণায়। বিয়া করা ভালা গো। কইছি নু বিয়া করিয়ার না, করিয়ার না, ইতা ফিটা দিতা পারতা না, বাদো মাইয়া দিতা পারতা না করি। তুমি যেন কইছো না, কইন না কইতো। তুমি তো বাজার আইছো আমার। ওই, ওই। দেখি আই যাছু, ফিটি। ও ফিটা আইলে আইতো। ভালা আছো তো? ওই, ওই, আছি ভালা। আরো সব বিলাইমু বাড়িত গিয়া, বিলে কথা ঠিক অইবো। এমনেও আইবা, ফিটা না ফিটলে আইতো না, ফিটা আর আনবে। আচ্ছা। আচ্ছা, তে রাখি দি। উড়াইছো নি বা? কিতা কররায়? বালা, বালা। কিতা কররায় তুমি? ফিটিতায় কারে বা, ফোনো দেখো। বউরে ফিটিতাম। কেনে বা? বউরে ফিটিতাম, ফিটিছি, আরো ফিটিমু বাড়িত গিয়া এখন। কেনে বা? মারতায় কেনে? মারতায় না নি? বাদো মাস গিয়া আরলো, বাদো মাইয়ার খবর নাই। যেন যাই মানষে ফিরাইন। কিতা বা, ভাইসাব, কেউ কয় ভাইসাব, কেউ কয় দেবর। বাবিন্তর যন্ত্রণা আরতাম পারি না, কিতা বা তছির ভাই, কিতা খাবাইলে না, কিতা বা তছির ভাই আনতে। তো মানষে কথা কইলা, আর তুমি কে বাবিরে কে মারতায় না? মানষে তো না। আমার মুখ নাই নি, আমি সমাজো চলতাম না নি। সমাজো চলা লাগতো না নি আমার। আমার মানষে কথা কইলা, আর তুমি কে বাবিরে কে মারতায় না? ও ভাইসাব, ও যে ইফতারি, ও যে বাদো মাইয়া, জৈট মাইয়া, বৈশাখ মাইয়া, ও তারা ভাই আমার সমাজর একটা ব্যাধি, বুঝছইন? আরো মানষে চায় নি তো, ইতার তৌফিক নাই, দিতে পারের না একজনর। ইতা দেওয়া লাগবো, ইলা কুনু কথা আছে নি? দেওয়া লাগবো, ইখান তো আমি কইয়ার না। যখন তুমারে এদিকে কইলাম, আমি তো সমাজো চলতে অইবো, আমি সমাজো চলতে গিয়া তো আমার ফিটে আন্দেশ, বাদো মাইয়া ইফতারি বলতে লাগে। তো ইগু কিওর সমাজ? যে সমাজে তুমারে উসলাইয়া দে, তুমার বউ মারতে পারে, কিওর সমাজ? এই সমাজর মানুষ, সমাজ তো সমাজর ঠিক আছে, কিন্তু সমাজর মানুষ ঠিক না। আমি তো আদা করি মারি না বউরে। তো বউরে তো মারি মানষর তুক্কানি হুনিয়া, মানষে তো শরম, যেন যাই এন কয়। তুমি ওটা ঠিক নি। তো ইগু তো কইলে বালা, ইগু তো কইয়া তুমারে বেজার লাগে। আমরা সমাজর কিছু মানুষ ইলা আছইন সব সময়। সব সময় আছইন মানষে যদি খালি এগুলি যারা যদি লাগাইয়া দিব। তার লাগি তুমি তুমার ঘরো মারি পারতায় না। বাবিরে তুমি, বাবি কত বালা সুন্দর চলেন দেখি তো আমরা গেলে গেলে। বাবিরে তুমি মারতায় না তার লাগি। আরে তাই ফকিরে কিন্তু ইতা না নি বিটান দেশ। তো তুমি দেখি আনছো না, যা তৌফিক নাই, এত দুর্বল যে তারা, ও না দিলে কিতা অইলো তো? এক সময় তুমি কিনি আনলে, আনিয়া কইলে যে তারা দিছইন, তো কিতা অইলো? তারা যে দিতে অইবো ইলা কুনু কথা আছে নি? তারা তো আর্থিক অবস্থা কেন খারাপ, এখন তারা দুই একটু দিও। মানষর তো সব সময় দিন সমান যায় না। এখন যে বাদো মাইয়া, বাদো মাইয়া কিতা, এগু না দিলে কিতা অয়? ও বাদো মাইয়া দেওয়া লাগবো ইলা কুনু কথা নাই। ও যে ইফতারি, বাদো মাইয়া, বৈশাখ মাইয়া, জৈট মাইয়া, ও চালিয়া খালি মাই দেওয়া হচ্ছে নি। আর তুমিও ওটা মানষর কথা হুনে তুমি লগালগ তারা কইতায় গিয়া বুলে, "তুমরা খাও কিতা, তুমরা বিশটা কথা।" এটা আমি খানি না। আমি আর আমার হউর ভাই নিয়া দেই, কইলে না। আমি আর নিয়া দেই না, খাবাই নিয়া। তো না ফিটলে আইতো না, হউর বার তারে ফিটিয়া। তুমার লগে মাততে হবে। ফিটলে বউয়ে লই আইবো, বউর বার থাকি আইবো। আল্লাহ কইবো, "বইনরে মারের তো লইয়া।" তো মানষে কিতা, মানষে কেন মনে কইতা জানি? যে হয়তো আরো করে নাকি, ও দেখি তুমারে কইছে, "বাবিরে গিয়া মারো, কিতা আনতা। ফিটো কিতা তো আইবো।" ওকে কি আরো দিন গিয়া কইবো যে, "ও বেটা তার বউরে মারে।" তো ইটা তো উস্তানি দেওয়া নাই। ও ভাইসাব, অনেক কাম করো, ওটা মন খারাপ করিও না। মানষে কে কিতা মাতলো, ইটা লইয়া তুমি ইয়ে করো না। তুমি এনে স্কুলে যাইতে পারো না, যাও গি, বাড়িত যাও গিয়া, বাবিরে মারিও না, বুঝছো নি? ইটা করিও না, সাহেব। বুঝাইয়া কইও, তারা পারইন তৌফিক আনমান, তো যতখান দিলা। তারা এমনেও সচ্ছল অইলে দিবা, এগু যে দিতে অইবো ইলা তো কিচ্ছু কথা নাই রে ভাই। এটাও মানষর মাত নিয়া তুমি ঘরো গিয়া মার করতায়। ইটা করে না, শোনা ভাই। আমি তো চাই, কেউ চায় নি, আদা করি বউরে মারে নি? কিন্তু বুঝিয়ার, তো তুমি মানষর কথায় মারতায় নি, তে পারে না, না, মানষে যেনো যাই যেনো খুটা দেইন, বাজারো হোটেলো বইলেও। খুটা দেইন কিতা মানষে বুঝে নি, যে তাই ও যে তার 2 টেকা পকেটো নাই, চাই না কিতা ও দুগুড়ি দিয়ে মাইর লাগাইতা, ও তাই। যেগু বালা মানুষ, যেগু বুঝদার মানুষ, সাব্যস্ত মানুষ, কি জীবনে ইতা করতো না। তো তুমি বুঝো না নি? তো তাই মাতইন দেখছো না নি ইতা কিতা? তো আত্মীয় কথা করতে হতে মাতো। বালা মানষে তুমারে ইতা কইতো না। আর ইতা কিছু মানষে সবসময় মাত পারে, ইতা তুমি তো ধরিও না ইতা কথা। বুলে আমার তো, আমি রে বাবা ইতা খাই না। বুলে আমি ইতা, কই ইতা আমি গু খাই না। বুলে ইতা আমি খাই না। বুলে হউর বাড়ি থাকি আনিয়া খাইতাম কিতার লাগি। আচ্ছা, ঠিক আছে। আমার যতদিন দুনিয়াত আছি, আমি হউর বাড়ি থাকি আনিয়া খাইতাম কেনে? তুমি কইবা বুলে আমি খাইতাম না। তো তুমার কথাত আমি যাই। সুন্দর হইছে। না ভাই, সাই মাইর করি। আর মাইর করতাম না। অখন যে গেও আইবো ঘুরে পিটি। ওকে বুলে, "এ লালা, তোর কিতা হইছে আমার বাড়ি না আইলে? তোর কিতা হইছে?" সুন্দর। মাইর লাগাই দিতা পারো, আরে ভাই, ভাঙ্গি দিতা পারতো না। তুমার ঘরো তুমারে তো মাইর লাগাই দিতা, ইতা করে। তো যে বউরে যে মারিলাম, এই তো, এই যে ইতা মাইর না নি? ঠিক আছে। যাও, শোনা ভাই, মাইর করে না। তুমার কথা ঠিক আছে, আমি যাই আর কি। আচ্ছা, ওই তোমার তুমি।